ইউসুফে ফেরাউনর দরবার তনে বারইয়া মিশর দেশর হকল জাগাত সফর করলা। আর বেশি ফসলর অউ 7 বছরর মাঝে দেশো বউত পরিমাণে ফসল ফলিলো। তেউ ইউসুফে ই সুদিনর 7 বছরে মিশরর হকল ধান বাজারর গুদাম ঘরাইন্ত জমা করাইয়া থইলা। তাইন দরিয়ার চরর বালুর লাখান অউলা বেহিসাব ধান দলা করলা যেন ইতা আর মাফিয়া ফুড়াইতা পারলা না। তেউ মাফামাফি করা বাদ দিলাইলা। আর আকালর আগে ইউসুফর দুই ফুয়া অইলা। ইউসুফে তান বড় ফুয়ার নাম রাখলা মানশা। তাইন কইলা, "আল্লায় আমার হকল তকলিফ আর বাফর বাড়ির হক্কলতা আমার দিল তনে ফাউরাইলা।" বাদে তান দুসরা ফুয়ার নাম রাখলা আফরাহিম। তাইন কইলা, "আমি যে দেশো তকলিফ পাইছি, হউ দেশোউ আল্লায় আমারে ফলদার বানাইলা।" মিশর দেশর খুব বেশি ফসলর হি 7 বরছ ফুরি গেলো। তেউ ইউসুফে যেলা কইছলা, অউলা আকালর হউ 7 বরছ আইয়া আজিলো। এর লগে কান্দা-কাছার হকল দেশো নিদান দেখা দিলো। অইলে মিশরর কুনু জাগাত খানি-খুরাকির অভাব অইলো না। হেষে আস্তা মিশর দেশো আকাল দেখা দিলে, ফজা অকলে আইয়া ফেরাউনর গেছে খানি মাগিলা। ইউসুফর গেছে যাও, এইন যেলা কইন, ঠিকউ অলা করো। ই আকাল আস্তা দেশ জুড়ি দেখা দিলো। তেউ ইউসুফে হকল জাগার গুদাম ঘরাইন খুলিয়া মিশরী অকলর গেছে ধান বেচাত লাগলা, কারণ আস্তা মিশরর মাঝে বেশেবা আকাল দেখা দিলো। আস্তা দুনিয়াইত নিদান দেখা দিলো, আর হকল দেশর মাইনষে ধান খরিদ করার লাগি মিশর দেশো ইউসুফর গেছে আইলা। তুমরা এগুয়ে আরগুর মুখ বায় চাই রইছো কেনে? আমি হুনছি মিশর দেশো ধান আছে, তুমরা হনো গিয়া কিছু লইয়া আনো, তেউ আমরা ই মরণ থাকিয়া জানে বাঁচমু। অউ ইউসুফর 10 ভাইয়ে ফসল লইয়া আনার লাগি মিশরো গেলা। অইলে ইয়াকুবে ইউসুফর আফন মারপেটর ভাই বিনিয়ামিনরে তারার লগে যাইতে দিলা না। তাইন কইলা, "এর কুনু বিপদ অইযিতো পারে।" তেউ ধান খরিদর লাগি কেনান দেশ থাকি যেরা মিশরো গেলো, ইসরাইলর ফুয়াইনও তারার দলর লগে অইয়া গেলা। তেউ ইউসুফর ভাইয়াইনও তান গেছে গিয়া তারার মাথারে মাটিত লাগাইয়া তানরে ইজ্জত করলা। ইউসুফে তান ভাইয়াইন্তরে দেখিয়াউ চিনিলিলা, অইলে না চিনার ভান করিয়া তাইন খুব কড়া গলায় তারারে জিকাইলা, তুমরা কুয়াই থাকি আইছো? আমরা কেনান দেশ তনে আইছি, ধান নিবার লাগি। ইউসুফে তান ভাইয়াইনরে হাছারর চিনলেও ভাইয়াইন্তে তানরে চিনলা না। তাইন এরার ব্যাপারে খুয়াবে যেতা দেখছলা, হউ কথা তান মনো অইগেলো। তুমরা তো গুইয়া, ইকটা আমি জানি। আমার দেশর মাঝে কিতা ফাঁক-ফুকর আছে, অউতা দেখাত আইছো। জি না হুজুর, আপনার গুলাম অকল খালি ধান লওয়াত আইছি। আমরা তো হকল এক বাফর আওলাদ আর চাইচ্চা মানুষ, কুনু গুইয়া নায়। আপনার গুলাম অকল হকলে মিলিয়া 12 ভাই। আমরা কেনান দেশর এক বাফর আওলাদ। আমরার হুরু ভাই অখন বাবার গেছে রইছে, আর আরক ভাই নায়। না, না, আমি ঠিকউ কইছি। তুমরা গুইয়াউ। তুমরার পরীক্ষা অইযাউক। আমি কসম করি কইয়ার, তুমরার হুরু ভাই না আইলে অখান থাকি তুমরা কেউ যাইতায় পারতায় নায়। অতারে বন্দি করি থও। בזאת תבחנו, חי פרעה, אם תצאו מזה, כי אם בבוא אחיכם הקטון הנה. שלחו מכם אחד ויקח את אחיכם, ואתם האסרו. তুমরার একজনরে পাঠাইয়া তুমরার হউ ভাইরে আনাও, আর বাকি হকল অনো বন্দি রও। তেউ বুঝমু তুমরা হাছা মাতছো নি। ויבחנו דבריכם האמת אתכם, ואם לא, חי פרעה כי מרגלים אתם. আর নায় তো তুমরা গুইয়া। চলো যাইগি। আর ইউসুফে 3 দিন তারারে আজতখানাত বন্দি করি থইলা। হেষে 3 দিনর দিন ইউসুফে তারারে কইলা, হুনো, আমি তো আল্লারে ডরাই। তুমরা সাইচ্চা মানুষ অইলে আমি যেলা কই অলা করো, তেউ মরতায় নায়। את אלוהים אני ירא. তুমরার এক ভাই আজতো থাকউক, আর বাকি হকলে তুমরার আখালি পরিবারর লাগি ধান লইয়া যাওগি। অইলে গিয়া তুমরার হুরু ভাইরে আমার গেছে লইয়া আইও। ואתם לכו הביאו שבר רעבון בתיכם. তুমরার জবানর সাচ্চাই দেখাইলে তুমরা মরতায় নায়। ויאמנו דבריכם ולא תמותו. হাছাউ তো, আমরার হি ভাইর লগে যেতা করছি, ইতা অন্যায়। হে আমরার গেছে কাজ-মিনতি করলেও আমরা তার মাতো কান দিছি না, এরলাগিউ আমরার উপরে ই মুসিবত আইছে। আমি তো তুমরারে কইছলাম, তার উপরে জুলুম করিও না, তুমরা হুনলায় না। অখন তার লউর হিসাব দিতে অর। অইলে ইউসুফে যেন তারার মাত বুঝরা, ইতা তারা জানলো না, কারণ তাইন মাত বুঝাওরা একজনরে মাজে রাখিয়া তারার লগে মাততা। তেউ ইউসুফে তারার গেছ থনে হরিয়া গিয়া কান্দিতা লাগলা, বাদে আইয়া তারার লগে মাতিলা। তাইন শিমিয়োনরে তারার হমখেউ বান্দাইল্লা। বাদে ইউসুফে তারার বস্তার মাজে ধান ভরাইয়া, যার যির টেকা তার বস্তাত ফিরাই দিয়া, এরার পথর লাগি মছা দেওয়ার হুকুম দিলা। আর অউলা করা অইলো। হেষে তারা যার যির গাধার পিঠিত ধানর গাইট বান্দিয়া রওয়ানা অইলা। পথো জিরানির জাগাত গিয়া যেবলা একজনে গাধারে খাওয়ানির লাগি বস্তা খুললো আর দেখলো, তার বস্তার মুখো তার টেকার খুতি। হই, আমার টেকা ফিরত আইছে। অউ দেখো, আমার বস্তাত টেকার খুতি। আল্লায় ইতা কিতা করলা? বাদে কেনান দেশো গিয়া হারলে তারার বাপ ইয়াকুবর গেছে আজির অইয়া ইতা হকলতা তানরে হুনাইলা। হি দেশর মালিকে আমরারে খুব খরা গলায় কইছইন, আমরা গুইয়া অইয়া হি দেশো গেছি। আমরা কইছি, আমরা হক মানুষ, কুনু গুইয়া নায়। আমরা 12 জন ভাই, এক বাফর ফুয়া, অইলে একজন নাই। আর আমরার হকল হুরু ভাই অখন বাবার গেছে রইছে। ইখান হুনিয়া হি দেশর মালিকে আমরারে কইলা, তুমরার এক ভাইরে আমার গেছে থইয়া যাও, বাদে তুমরার হুরু ভাইরে আমার গেছে লইয়া আইও। তেউ আমি বুঝমু তুমরা হক মানুষ, কুনু গুইয়া নায়। আমি তুমরার ভাইরে ফিরাইয়া দিমু। তুমরা ইনো কায় কারবারও করতায় পারবায়।" বাদে তারা বস্তা তনে ফসল ঢালতেউ দেখইন, তারার হকলর টেকার খুতি বস্তার মাজে রইছে। ইতা দেখিয়া তারার বাফে আর তারাও ডরাই গেলা। তুমরা আমারে আওলাদ ছাড়া বানাইছো। ইউসুফ নাই, শিমিয়োনও নাই, আর অখন তুমরা হিরিবার বিনিয়ামিনরেও নিতায় চাইরায়। ইতা হকলতাউ আমার জুলুম। বাবা, বিনিয়ামিনরে আমার জিম্মায় দিলাও, তারে ফিরাইয়া না আনলে তুমি আমার দুইও ফুয়ারে মারিলাইও। আমার ই ফুয়া তুমরার লগে দিতাম নায়, তার ভাই মরি গেছে, আর অখন হে একলা জিত্তা আছে। তুমরার যাওয়ার পথো যুদি কুনু বিপদ অয়, তে মরণ পর্যন্ত কান্দিমু। না, না, না। কেনান দেশর আকালর ভাব আরো বেহাল অইলো, আর মিশর দেশ তনে যেতা ধান নিছলা, ইতা ফুরাই গেলে ইসরাইলে হিরবার ফুয়াইন্তরে কইলা, তুমরা হিরবার গিয়া আমার লাগি কিছু খুরাকি লইয়া আনো। অখন তুমি আমরার ভাইরে আমরার লগে করি দেও, তউ আমরা গিয়া খানি আনমু। তারে না দিলে আমরাও যাইতাম নায়। হি মাইনষে কইয়া দিছইন, তুমরার ভাইরে লগে না আনলে তুমরাও আমার হম্মুখে আইও না। তুমরার আরক ভাই আছে, ইখান তারে কেনে কইলায়? হি মাইনষে আমরার পরিবারর হকলতা জিকাইছইন, তুমার বাফ কিতা জিন্দা আছইন নি? তুমার কুনু ভাই আছইন নি? আমরা খালি তান সওয়ালর জুয়াফ দিছি। আমরা কুনু জানতাম নি তাইন কইবা, তুমরার ভাইরেও লইয়া আইও? তারে আমরার লগে দিলাও, আমরা জলদি যাইগি। তেউ আমরা হক্কলেউ জানে বাঁচমু, কেউ মরতাম নায়। আমি নিজেউ তার লাগি জামিন রইলাম। তারে আমার গেছ তনে সমঝিয়া নিও। আমি তারে তুমার গেছে ফিরাইয়া না আনলে জিন্দেগি পুরা তুমার গেছে দায়ী রইমু। অউলা অইলে এক কাম করো, তুমরা যার যির বেগর মাজে অনর বালা বালা মাল, আগর, মৌ, খুশবয় মশলা, মেশকে আম্বর, পেস্তা আর বাদাম ভরিয়া হউ মানষর লাগি সালামি লইয়া যাও। আর তুমরার লগে করি আগর ডাবল টেকা নেও। বস্তার মুখো যে টেকা ফিরত আইছে, তাও হিরিবার লইয়া যাও। কিজানি কুনু ভুল অইগেছিল। তুমরার ভাইরে লগে লইয়া জলদি করি হউ মানষর গেছে যাও। সর্বশক্তিমান আল্লায় হউ মানষর মেহেরবানি পয়দা করউক্কা, যাতে তাইন তুমরার হউ ভাই আর বিনিয়ামিনরে তুমরার আতো ফিরত দেইন। আর আমার ফুয়া, আর আমার ফুয়া কুয়ানি গেলে, নাওয়ায় গেলউ। তেউ তারা হউ সালামি, ডাবল টেকা আর বিনিয়ামিনরে লইয়া রওয়ানা দিলা। האיש אדוני הארץ בא לכלות פנינו. הנה אחינו הקטן אשר הבטחנו כי נביאנו אשר. הנה הוא. অউ মানুষ অকলরে বাড়ির ভিতর নেও, আর খসির গুস রান্ধো। তারা মাদানে আমার লগে খাইবা। ইউসুফর হুকুম পাইয়া হি খাদিমে এরারে ইউসুফর বাড়িত লইয়া গেলো। অইলে তারা ডরাই গেলা। আগর ফিরা যে টেকা আমরার বস্তাত করি ফিরত গেছিল, অতার লাগিউ আমরারে অনো নিরা। অখন আমরার দুষ দেখাইয়া আমরারে গুলাম বানাইবা, আর আমরার গাধা অকলও কাড়িয়া নিবা। হুজুর, আমরা এর আগেও ধান লওয়াত আইছলাম। ফিরত যাওয়ার বেলা দম লইবার জাগাত গিয়া দেখি, আমরার পুরা টেকা পয়সা যার যির বস্তার মুখো রইছে। অখন অউ টেকা ফিরত আনছি। আর ধান নেওয়ার লাগি আরো টেকা আনছি। অইলে হি টেকা আমরার বস্তার ভিতরে কে থইছলো জানি না। তুমরার বালাই অউক, ডরাইও না। তুমরার আর তুমরার বাফর আল্লায় ই গায়েবি ধন তুমরার বস্তার মাজে দিছইন। তুমরার টেকা আমি পাইছি। বাদে হে শিমিয়োনরে বার করিয়া তারার গেছে লইয়া আইলো। বাদে ইউসুফ বাড়িত আইলে, তারার হউ সালামি অকল ঘরর ভিতরে নিয়া তানরে দিলা। দিয়া হারলে তানরে সইজদা করলা। তুমরার বাফর শরীলখান বালা আছে নি? השלום לכם. তুমরার যে মুরব্বি বাফর কথা কইছলায়, তাইন অখনো জিন্দা আছইন নি? השלום אביכם הזקן אשר אמרתם אליי? জি অয়, তাইন তো জিন্দা আছইন আর বালা আছইন। אף הוא ברוך עם יתם. צלחה. তুমরার হউ হুরু ভাই, যার কথা আগে কইছলায়, অউ নি হে? הזה אחיכם הקטון אשר אמרתם אליי? আল্লায় তুমারে রহম করউক রে ভাই। ভাইরে দেখিয়া ইউসুফর দিল কান্দিতো লাগলো। তাইন জলদি করি বারইয়া নিজর কুঠাত গিয়া কান্দিলা। বাদে চউখ মুখ ধইয়া তান কুঠা থাকি বারইয়া আইলা, আর নিজরে সামলাইয়া কইলা, খানা লইলাও। আইয়ইন। তারা ইউসুফর হমখে তান ভাইয়াইনরে বড়রে বড়র জাগাত, হুরুরে হুরুর জাগাত বওয়াইলা। তেউ তারা তাজ্জুব অইয়া একজনে আরকজনর বায় চাই রইলা। আর ইউসুফে নিজর হমখর খানি তনে তান ভাইয়াইনরে দেওয়াইলা। অইলে বিনিয়ামিনরে হকল তনে পাঁচ গুণ বেশি দেওয়া অইলো। অউলা তারা খাওয়া দাওয়া আর খুশি বাসি করলা। ই মানুষ অকলর বস্তাত যত ধান জাগা অয় ভরিয়া দিলাও, আর যার যির টেকা তার বস্তার মুখো থইও। অইলে অউ হুরুজনর বস্তার মুখো তার টেকার লগে আমার অউ রুপার বাটি থইয়া বস্তা বান্ধিয়া দিলাইও।